그러나 하나님이 우리에게 말씀을 주시는 이유는, 우리 가운데 말씀을 허락하신 이유는 뭐예요? 이해하고 깨달으라고 주신 것이 아니에요. 그런즉 우리가 믿음으로 말미암아 율법을 파기하느냐? 그럴 수 없느니라. 도리어 율법을 굳게 세우느니라. 아멘. 많은 사람들이 말씀을 듣기는 들어요. 그리고 기쁨으로 말씀을 받습니다. 그리고 이해되고 깨닫기까지는 해요. 그러나 하나님이 우리에게 말씀을 주시는 이유는, 우리 가운데 말씀을 허락하신 이유는 뭐예요? 이해하고 깨달으라고 주신 것이 아니에요. 하나님이 우리에게 말씀을 주시는 이유는 그 말씀을 듣고 이해하고 깨닫고, 자, 좋은 땅에 뿌려졌다는 것은 말씀을 듣고 깨닫는 자니 그 다음 뭐예요? 결실하여요. 할렐루야. 아멘. 자, 그 말씀을 듣고 이해하고 깨닫기를 원하시는 게 아니라 깨닫고 뭐 하기를 원하신다? 결실하여 그 말씀을 통하여 100배, 60배, 30배의 결실을 맺기 원하십니다. 로마서를 통해서 뭐예요? 복음과 하나님의 구원과 믿음의 삶이 이해나 깨달음이 아닌 삶으로 나타나, 복음을 통하여 나타난 구원과 의인된 의인된 사람으로서의 삶. 오직 의인은 뭘로 산다? 믿음으로 말미암아 살아. 어떠니? 100배, 60배, 30배의 결실을 맺기를 원하신다는 거예요. 그렇다면 여러분, 믿음으로 사는 게 뭡니까? 오직 의인은 믿음으로 말미암아 살리라라고 말씀했어요. 어떻게 사는 것이 믿음으로 사는 거예요? 믿음으로 산다는 것은 뭐예요? 율법을 파기하는 것이 아니라 하나님의 모든 입에서 나오는 말씀으로 사는 것입니다. 말씀을 지키는 것입니다. 복음에는 하나님의 의가 나타나서 믿음으로 믿음에 이르게 하느니 기록되는 바 오직 의인은 믿음으로, 하나님의 모든 말씀을 믿음으로 모든 말씀대로 살리라 함과 같으니라. 아멘. 할렐루야. 그런 저와 여러분이 되어지겠습니다.